차 많이 막히죠, 오늘. 많이 막히더라고요. 네. 추석전이에요. 네, 맞습니다. 네. 그 유튜브를 어떻게 보시게 되셨어요? 그냥 요즘 맨날 도는 게 골프가 네. 너무 안 되니까 네. 계속 골프 관련 동영상만 보니까 네. 뜨더라고요. 네. 그럼 그때 입수 이후로 안 하시다가 최근에 이제. 네, 최근에 다시 친 지 한 3개월 됐는데요. 네. 다시 치면 또 잘 맞다가 네. 또 갑자기 또 그때 입수 비슷하게 네. 막 퍼스윙 할 때도 있고, 네. 퍼스윙 할 때도 있고요. 네, 가끔 그럴 때도 있고, 네. 공이 전부 때리질 못하고 네네네. 푸시성으로 이렇게 밀면서 네. 다 우측으로 이렇게 탄도가 높이 이렇게 가더라고요. 전체적으로 다 오른쪽 갔어요. 드라이브도 그렇고, 아이언도 그렇고. 네, 그럼 최근에 필드 언제 나가셨어요? 2주 됐어요. 2주 정도 되셨고. 그때는 어떠셨어요? 아까 말씀하신 것처럼 다 그런 식으로 했어요? 네, 그렇게 갔어요. 오른쪽 많이 아예 못 치겠더라고요. 골프를 채를 잡는 게 예. 너무 무섭더라고요. 그럼 전에 이제 잘 치실 때, 그때는 몇 타 정도 치셨어요? 제일 잘 친 게? 80 초반 정도. 80 초반까지는? 네, 그때는 한참 잘 맞을 때 네네. 그렇게 몇 번 쳤고요. 거의 네. 90개 네. 안타 왔다 갔다 했어요. 80대에서 뭐 90대 초반까지 밀려도. 스코어가 중요한 게 아니라 좀 이렇게 정타를 좀 네네. 때리고 싶은데 네네네. 정타 맞는 느낌이 하나도 안 나서 칠 때마다 스트레스가 받으니까. 네네네. 그럼 그 계기가 있었어요? 혹시 뭐 이렇게 입스가 온 계기가? 그때도 일 때문에 바빠서 한 6개월 못 치다가 네네. 6개월 만에 채를 잡으니까 그때부터 그냥 입스가 오더라고요. 그래서 점점 안 맞으니까 네. 점점 폼도 이상해지고 네. 백스윙도 이상해지고 어색하고 이러다 보니까 뭐 네. 고생을 엄청 많이 하다가 도저히 안 돼갖고 네. 채 있는 거 다 팔고 그랬어요? 안 한다 그러고 그냥 네. 안에 한 2년 안 했죠. 되게 심하게. 그냥 좀 심하게 났어요. 네. 그거 아예 못 맞추겠더라고요. 예. 오케이. 그러면 한번 볼까요? 그거 앉으세요. 네. 레슨도 받아보고 했을 거 아니에요? 예, 그 입수고나 레슨을 받았는데요. 네. 뭐 그분이 그런지 잘못 가르친 거지. 좀 잘 안 됐어요? 예, 이거를 오른팔을 네네. 여기다 붙여갖고 자꾸 백스윙을 해갖고 치라고 하더라고요. 그래서 안 맞는데도. 백스윙 할 때? 근데 또 그때 붙이고 하니까 네. 또 어떨 때는 잘 맞고 하더라고요. 예. 이게 너무 이게 계속 버릇이 돼갖고 네네. 이거 좀 펴줘야 펴줘야 되는데. 네, 이게 공간이 나올 건데 그렇죠. 이렇게 하니까 자꾸 공간도 안 나오고 그렇죠. 엎어 맞고 막 이러더라고요. 네. 뭘 잡아볼까? 아이언 먼저 한번 하고 전체적으로 한번 볼게요. 네, 아이언도 보고 드라이버도 보고. 그 최근은 뭐 따로 레슨을 안 받으실 거 아니에요? 그냥 혼자서 연습은 한 번씩 하셨어요? 네, 계속 연습하고 뭐 네네. 또 주위 친구들이 스크린 또 동호회도 해갖고 네네. 스크린도 좀 많이 치고 혼자 연습장 가서 따로 또 연습 좀 해봤는데 네네. 창피해서 못하겠어 옆에 사람들한테. 연습은 어디 인도에 가서 하셨어요? 네. 네. 혹시 이제 혼자 하시면서 좀 특별하게 궁금했던 내용은 없으세요? 이 네네. 손목이 움직임하고 백스윙이 제가 지금 되게 굉장히 문제거든요. 네네. 백스윙이 부자연스러워갖고 네. 내려올 때 자꾸 이렇게 그냥 임팩이 안 되고 네. 그냥 밀어버리고 너무 밀어버리고. 네. 네. 그러면 볼이 안 맞죠. 네. 그 백스윙 하실 때 지금은 뭐 어떤 기준이 있어요? 어떻게? 그냥 네. 뭐 그 생각 없이? 생각 없이 지금 네. 생각 없이 치려고 그거 하고 있으니까 네. 생각 없이 치는데 네. 치다 보면 또 막 이렇게 돼요. 너무 또 붙어서. 이렇게 돼갖고 이렇게 어. 채가 이렇게 많이 눕더라고요. 예. 손목이 많이 있어서 눕는 건지
네. 자, 일단은 편하게 몇 개 쳐보세요. 네, 어차피 뭐, 안 되는 것 때문에. Okay. 그럼 7번은 거리를 요즘에 어느 정도 보셨어요? 130이요. 130. 옛날에 좀 잘 맞으셨을 때는. 160, 170. 그죠? 그러니까 지금 체격도 좋으신데. 그때는 임팩이 딱딱 맞아갖고 네. 쾌감이 있었는데 네. 그럼 지금은 거의 정타 못 치신다는 네, 얘기죠? 정타를 못 칩니다. 정타를 못 치겠어요. 네. 일단 뭐, 못해요. 되게 어색해요. 백스윙 할 때가 어색하다는 얘기죠? 네. 네. 아, 이런 식으로 이거를 심하게 그렇게 치면은, 네. 아유, 스윙이 진짜 많이 안 좋아지겠어요. 너무 있죠. 그거 너무 좋고. 일단 또 치세요. 제가 하나씩 알려드릴게요. 그거를 제가 이렇게 좀 Okay. 업로드 업라이트 하게. 업라인 딱 들려고 해도 네. 이게 잘 안 되더라고요. 몸에 어. 자꾸 익숙해져갖고. 예. Okay. Okay. 어이구. 이렇게 치셨으면요. 네. 진짜 골프 간두고 싶죠. 네, 관두고 싶어요, 진짜. 예. 그거는, 저 힘도 들고, 예. 몸도 아프고. 네, 몸도 아프고, 그냥 뭐, 억지로 친 거죠. 예. Okay. 네. 하나만 붙이고, 또 드라이브를 보고, 네. 조금 이따, 오케이 소리 나면 보시면 돼요. 네, 괜찮아요. Okay. 자, 일단은, 오늘 더 심한데. 근데, 진짜 볼을 칠 수 없게끔 지금 스윙을 하고 있단 말이에요. 특히 이제 백스윙이. 그죠? 그러니까 백스윙에서 벌써 볼을 내가 못 치게끔 뭐 8, 90% 만들어 놨어요. 그럼 이거는 100개 치면 하나 맞을 것 같아요. 네. 그래서 백스윙을 조금 다듬고, 그 다음에 이제 다운스윙 다듬고 하시면은 괜찮습니다. 자, 그럼 드라이버도 이런 식으로 치신다는 얘기예요? 드라이버는 또 네. 제가 또 한번 볼게요. 가끔 잘 맞을 때가 있어요. 네네네. 드라이버는 좀. 네. Okay. 근데 이것도 정타를 못 쳐요. 다 요 안쪽에. 안쪽에 맞아갖고. 네네. 그런 게 많더라고요. 아이고, 씨. 괜찮아. 네. Okay. 안쪽으로 맞을 수밖에 없어요. 그렇게 치면. 또 안쪽에 맞아. 그렇지. 야, 그러면 이제 지금 드라이브를 예를 들어서 한 250 때려야 되거든요. 제가 이 드라이버 잘 맞을 때, 네. 전에 잘 맞을 네네. 때는 네. 그 정도 쳤어요. 그 정도 뛰었죠. 네. 그러니까 정상 때릴 때는 지금 체격으로 충분히 이 정도 때리셔야 되는데 지금 뭐 아예 볼을 못 맞추는 거예요. 네. 네. 그러니까 좋게 생각하시면은 고쳐야 될 게 많기 때문에 예, 좋아질 게 많다는 거예요. 지금 기준으로 봤을 때. 예. 자, 일단은 한번 쭉 볼게요. 그 다음에 이제 어프로치 볼게요. 자, 어프로치 30m 정도. Okay. Okay. 30. 네. Okay. 어프로치는 어땠어요? 필드에서. 어프로치는 그냥 뭐 맞히기 맞히니까 네. 어차피 스윙이 멀리 치는 게 짧으니까. 아니고. 네. 그렇죠. 네. 어프로치는 뭐 잘 네. 되는데. 네. 30m. Okay. Okay. 네. 그러니까 이제 드라이버나 아이언이 워낙 안 되어 있기 때문에 어프로치는 그냥 상대적으로 네, 조금 편안한 느낌 그런 것 같아요. 자, 그 다음에 지금 우드는 생각이 없고요, 그죠? 예. 그다음에 그러면 온도도 못 내고. 그러니까 맞을 수가 없죠. 네. 그러면 이제 6팁까지는 지금 이제 치시는데 6팁도 잘 안 쳐요?
유태일 원래 옛날에 좋아했는데 네네. 지금 엄두가 안 나는 안 맞으니까. 네. 그래야 이제 3분 이쪽이고. 그럼 아이언은 몇 번까지 치셨어요? 4번 4번까지는 있는데, 네. 네. 잘안 맞을 거예요. 그죠? 안 맞죠? 네네. 자, 이렇게. 다시 7번 잡아보세요. 7번. 네네. 스윙이 지금 많이 무너져 있는 거예요. 그거는 고치면 됩니다. 네. 네. 자, 그럼 이제 스윙 한번 보시죠. 좋죠. 지금 백스윙이 잘 문제가 있고요. 백스윙이 완전히 뒤에 쳐져 있어요. 이 패드가 지금 여기 보통 헤드가 이쪽에 있어야 돼요. 이렇게 손이 이 헤드가. 헤드가. 손도 너무 낮고. 지금 보시면은, 손도 너무 플랫하다 이거죠. 그러니까 손이 좀 더 들어줘야 되고요. 그 다음에 지금, 이 손목이 그냥, 흐물흐물해요, 손목이. 손목을 딱 잡아줘야 되는데, 손목이 백스윙 때 아마 힘을 빼라는 얘기를 자꾸 이제 들으셨을 거예요. 그러니까는 들을 때부터 그러니까 흐느적 이렇게 되신 거예요. 그러면서 제가 점점 쳐졌어요. 또. 그리고 붙이라고 또 많이 또 배웠잖아요. 그때. 그러니까는 자꾸 백스윙이 이런 식으로 낮게 쳐지면서 이렇게 됐어요. 볼을 잘 칠 수 없게끔 채를 들은 겁니다. 네. 그래서 이제 제가 채를 좀 올려드릴 거고요. 궤도를 좀 잡아드릴 거예요. 나오실 때 팔을 조금 당기는 부분이 있어요. 자, 그거는 제가 이제 정면 카메라를 찍어서 좀 봐드릴게요. 볼게요. 자, 그럼 볼 한번 쳐보세요. 7번 안 해가지고. 네. 쳐볼까요? 네, 그냥 안 맞아도 되니까 일단 편안하게 쳐보세요. 네, 그렇죠. 그러면 이거는 맞으면 무조건 오른쪽 갈 수밖에 없어요. 네. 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 그렇게 해서 130 치는 게 대단한 겁니다. 한 10개 치면 한 개 정면으로 가고요. 네. 다 이렇게 가요. 네, 그거를 그냥 꾸역꾸역 맞춰가지고 하나를 만들어내는 거예요. 정면에서 좀 많이 돌아갔고 지금 보면 헤드가 여기 있거든요. 제가 되게 낮게 들어요. 보통 제가 이렇게 있어요. 헤드는 이쯤에 있어요. 일단 들어볼게요. 그 다음에 몸도 많이 돌아. 다시. 나오십니다. 왼팔도 요즘은 많이 부분이 있어요. 체중 이동도 안 되고 몸이 많이 오른쪽으로 갔기 때문에 볼을 때릴 때 너무 뒤에서 바깥쪽으로 때려버리거든요. 그러면서 필러 페이스가 계속 이렇게 열리는 거예요. 0이 이제 똑바로 들어갈 때 0인데 필러 페이스가 맞을 때마다 딱 이렇게 들어갔어요. 그렇죠. 그리고 백스윙 때 몸이 또 많이 왔기 때문에 뒷땅도 나고요. 열려맞고 맞아봐요. 열려맞고. 볼 보셔도 너무 좋아요. 이게 제가 자꾸 엎어 맞는 느낌이 나서 이렇게 네네네. 네. 공연지책으로 좀 뒤로 네. 가갖고 네네. 이렇게 좀 상대방에 때리는 그런 네. 자세를 하려고 공연지책으로 좀 많이 움직이거든요. 그죠? 하체를. 그러니까는 그게 계속 악순환이에요. 그러니까 어퍼 들어가니까 또 뒤에서 때리고. 그죠? 또 백스윙은 또 플랫해지고. 제가 볼 때는 어퍼 칠 때가 오히려 더 좋을 수가 있었어요. 근데 다른 부분만 좀 잡아줬으면은 빨리 좋아질 수 있었는데, 그거를 이런 식으로 이제 해결을 하려고 하다 보니까 스윙이 더 이게 어려워요. 자, 이제 알려드릴게요. 다시 잡아보세요. 혹시 그림에 대해서 궁금한 건 없었어요?
그립 잡는 건 불편하지가 오케이, 않은데. 오케이. 네. 잡아보세요. 그립은 괜찮으시네. 네. 자, 백스윙을 한번 해볼게요. 백스윙을 하는데, 자, 여기서 몸이 너무 오면서 낮게 이렇게 온단 말이에요. 네. 여기 벌써 잘못됐고요. 네, 잘 칠 수 없습니다. 제가 이렇게 쳐도 못 쳐요. 네. 자, 채를 들고 있는 것은 손이죠. 네. 손은 팔에 붙어 있고, 그 다음에 팔은 어깨에 붙어 있어요. 그죠? 자, 그러면 이제 뒤에서 보실 때, 자, 보세요. 지금 이제 어드레스를 이렇게 하셨는데, 네, 얘를 너무, 팔 자체를요, 너무 이렇게 낮게 온단 말이에요. 자, 그럼 제가 기준을 하나 만들 테니까. 팔뚝이 백스윙 하면서 볼 수는 없으니까. 그죠? 이 팔뚝이 이렇게 아래턱 위로 올라와야 돼요. 그렇지. 네. 자, 기존에는 턱 밑으로 이렇게 빠졌어요. 그죠? 자, 팔뚝을, 왼쪽 팔뚝을 아래턱 위로 이렇게 들어보면. 그렇죠. 그리고 백스윙을 많이 하려고 할 필요가 없습니다. 네. 지금 너무 백스윙이 쓸데없이 과해요. 그렇죠. 그냥 이렇게 생각하시면 돼요. 왼팔을 여기 아래턱 위로 이렇게 그냥 든다. 이게 백스윙이다. 그렇죠. 오케이. 자, 거기서 그냥 어깨만 조금 더 하시고 어깨만 조금 이렇게. 네. 오케이. 그러면 몸이 오른쪽으로 많이 간 느낌이 안 들죠? 네. 자, 다시. 오케이. 아래턱만 감싸세요. 왼팔을. 그렇지. 그럼 백스윙 끝난 거예요. 그게. 자, 보세요. 원위치. 자. 거리가 안 나시는 분들이 점점 백스윙이 점점 커져요. 백스윙 많이 한다고 거리 나가는 게 절대 아닙니다. 네. 정타 차에 멀리 가잖아요. 정타 치면서 이 팔로우가 커야 된단 말이에요. 근데 백스윙 하면서 지금 에너지 다 소비했단 말이에요. 그러니까 저 일단 여기서 보여 안 맞고. 네? 자, 여기서. 팔뚝을 아래쪽 감싼다. 그렇죠. 오케이. 이게 백스윙입니다. 이게 맞을까 싶어요, 근데 이렇게. 아니, 그러니까 제가 레슨을 하잖아요. 네. 네, 불안해하지 말고. 기존의 스윙 저거 어떻게 맞춰? 지금 제가 볼 때는 훨씬 잘 맞는 이게. 오케이. 자, 해보세요. 자, 아래쪽 감싸. 그렇죠. 오케이. 그 다음에 이제 천천히 다운스윙 내려볼게요. 그러면 제가 이렇게 내려와야 된단 말이에요. 바로. 네? 전에는 너무 뒤에서 이렇게 쳐져 갔단 말이에요. 그러니까 열려 맞았죠. 자, 이렇게 들어서 바로 치면은 똑바로 들어가요. 또는 다쳐 들어갈 수 있죠. 약간 엎어치는 느낌 괜찮단 말이에요. 네, 자, 해보세요. 그렇지. 해서 바로 들어가요. 쳐봐요. 그렇지. 대로가 이렇게 안으로 들어가요. 그렇지. 약간 그런 느낌이 많이 들겠죠? 네. 이때까지는 전부 이렇게 들어갔단 말이에요. 그러니까 제가 이제 이렇게 하니까 되게 많이 아웃인으로 치는 느낌이 들 거예요. 네, 아우디. 그러니까. 그 뒤에서 볼 때 안 그렇다고요. 아, 그렇게 저도 느낌이 그렇게 많이 들지만 제가 이따가 찍어서 다 보여드릴게요. 이렇게 들어가고. 그렇지. 네. 오케이. 해보세요. 제가 볼을 맞게 해드리면 되잖아요. 네. 그렇지. 오케이. 자, 백스윙 할 때 팔뚝이 아래턱 감싸야 돼요. 그렇지. 그 다음에 앞쪽으로 채를 내리는 느낌 들어야 돼. 그렇지. 자, 그러면은 보세요. 채를 내릴 때 이렇게 내려오죠. 네. 그렇게 돼야 된단 말이에요. 자, 해보세요. 앞쪽으로 내리세요. 바로. 그렇지. 자, 보고 내려서 꺼내세요. 그렇지. 오케이. 자, 그 다음에 백스윙 하실 때 이 손목이 너무 흐느적거려요. 손목이 힘 빼지 말고 손목에 힘을 딱 줘야 돼요. 지금 손목이 이렇게 빠진단 말이에요. 그러면 채가 이렇게 자꾸 넘어가요. 제어가 안 돼요. 잡으시란 말이에요. 그립을 견고하게 잡으란 말이에요. 자꾸 힘 빼라 그래가지고 채를 이렇게 하지 말고 채가 딱 쳐도 되니까 네, 잡아주세요. 네. 그렇지.
힘이 들어가도 된단 말이야. 탑에서. 그렇지. 오케이. 딱 잡고 앞쪽으로 바로 내리세요. 그렇지. 요거 서너 번 더 하세요. 백스윙 딱 잡고. 그렇죠. 그렇지, 그렇지. 오케이. 자, 느낌이 완전히 다르잖아요. 예. 그죠? 자, 볼게요. 지금 아직 볼을 안 쳤지만. 이런 식으로 스윙이 되는 백스윙이. 보기에도 훨씬 좋고요. 차 엄청 서 있는 느낌인데 그것도 아니에요. 그렇지. 워낙 낮췄기 때문에. 워낙 낮췄기 때문에 지금 채가 막 이렇게 서 있는 느낌 들고요. 몸속은. 절대 그렇지 않아요. 네. 아까 채 어디 있었어요? 여기 있었어요. 그죠? 그만큼 제가 끌어올려니까. 네. 자, 보세요. 아이언 같은 경우는 특히 채가 높이 있어야 채가 떨어지면서 볼이 맞아요. 아이언은 반블로로 쳐야 된다 이런 얘기 들었고 옛날에 아마 그렇게 쳤을 거예요. 그죠? 근데 얘가 채가 너무 이렇게 플랫하게 있으면은 이거 어떻게 떨어뜨릴 거예요? 그죠? 또 이게 뒤에서 이렇게 들어오니까 네, 열려 맞고 뒷땅 나오고 보세요. 시원합니다. 이런 식으로. 나오실 때 약간 이쪽으로 가는 느낌 있죠? 예, 괜찮습니다. 이거는. 네. 이렇게 하셔야 체중 이동이 잘 되고, 그 다음에 채를 좀 앞쪽에 떨어뜨릴 수 있어요. 네. 기존에는 조금 더 뒤에 있었습니다. 자, 이렇게 치면은 볼이 왼쪽으로 갈 것 같은 느낌이 들어야 돼요. 네, 왼쪽으로 갈 것 같아요. 그렇지, 그렇지. 그 느낌 드셔야 된다고. 네, 오케이. 또 빈싱크 해보세요. 빈싱크 해보세요. 하나씩. 자, 백스윙. 아래턱 감싸고 손목 힘 딱 잡습니다. 네, 딱 잡고. 그렇지. 그 다음에 앞쪽으로 내리고. 그렇지. 그 다음에 이제 하나 하셔야 될 게, 자, 잔디를 쳐야 돼요. 지금 이렇게 가면 탑핑이야. 그렇지. 그래서 이제 하실 때, 여기를 잔디가 더 치고 가세요. 오케이. 연속 동작으로 해도 되죠. 네, 연습을 하셔도 돼. 근데 너무 빨리 할 필요 없어요. 지금은 옛날 동작이야. 백스윙. 자, 연속 동작을 하시는데 천천히 하란 말이에요. 백스윙. 네, 천천히. 그렇지. 그렇죠. 지금 고속도가 딱 좋아요. 그러면은 백스윙 되게 느린 느낌 있죠? 그렇게 하란 말이에요. 근데 제가 볼 때는 절대 느리지가 않다. 기존에 워낙 피리릭 하셨던 거예요. 자, 해보세요. 네, 천천히 해서 앞쪽으로. 그러니까 답하는 느낌이 많이 들어야 돼요. 딱 잡고. 그렇지. 오케이. 자, 이제 이 상태에서 이걸 맞아도 되니까 동작 위주로 Okay. 해보세요. 여유있게. Okay. 잡고. 네. 이쪽으로 치는 느낌이 많이 들어야 돼요. 뻗어 치는 느낌을 많이 주시고. 네여섯 번 앞쪽으로 이렇게 엎어치는 느낌으로 친다 생각하고 네, 더 엎어치세요. 더 많이 엎어친다 생각하고 네, 그럼 왼쪽으로 가야 되잖아요. 아직 왼쪽으로 안 갑니다. 아직도 11.6도가 오픈돼서 맞아요. 얘가 닫혀 맞아야 돼. 클로즈. 네. Okay. 네, 아래턱 감싸고 엎어치죠. 그렇죠, 그렇죠. 오케이. 자, 지금 궤도를 잘했단 말이야. 궤도를. 오케이. 자, 보세요. 지금 아웃인 느낌으로 하셨잖아. 그죠? 근데 데이터상으로는 아웃인지 안 찍혔어요. 인아웃이 찍혔죠. 그러니까 그 느낌을 더 하셔도 된다고. 스윙 한번 보고 갈게요. 아까보다는 올라왔지만은 더 올라와요. 지금 팔이 그렇게 가파르지 않아요. 더 들어줘야 돼. 그렇죠. 그러니까 거의 뭐 수직으로 드는 느낌으로 드셔야 돼. 네. 그렇죠. 그러니까 채가 그냥 머리 위에 있는 느낌이 드셔야 된다고요. 네. 워낙 내려놨기 때문에. 네. 그 다음에, 이보세요. 내려올 때 봐봐. 이 뒤로 쳐진단 말이에요, 여기서. 여기서 이렇게 오신다. 이렇게 해가지고 내려올 때, 이렇게 오신단 말이에요.
네, 안 좋아요. 자, 해볼 때, 이렇게 해보는 게 아니고, 이렇게 돼요. 엎어치듯이. 그렇지. 예. 예. 그렇죠. 그런 느낌으로 치란 말이야. 그렇지. 그러면 볼이 왼쪽으로 확 가야죠. 훅볼을 치란 말이에요. 훅볼을. 느낌에. 민식이 그거 한번 해보세요. 그렇지. 그렇게 치란 말이에요. 오케이. 좋습니다. 그렇지. 시간 많으니까. 네. 네. 그렇지. 아, 지금 좋다. 네. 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 백스윙 때 세려 잡고로 이렇게 버리면 안 돼. 이렇게 딱 잡아줘요. 세워줘요. 그렇지. 일단 찾아보시죠. 오늘 보실 수 있어요. 백스윙 할 때 채가 잡고 여기서 이렇게 들을 묶는단 말이에요. 그렇게 되면은 칠 때 사이드 잡아요. 그러니까 약간 채도 엎어드는 느낌으로 드셔도 좋단 말이에요. 네. 칠 때도 이래 들어갈 거 아니에요. 그 볼이 왼쪽 가야지. 클로즈 되고. 그러니까 그 느낌으로 해보시라고. 빈스윙. 네. 그렇지. 잡고. 그렇죠. 자, 한 번 더. 잡고. 그렇지. 근데 하다 보면은 또 그냥 내가 점점 찾아요. 그렇죠. 그러니까 계속 의식적으로 이렇게 쳐야 돼요. 그렇지. 예. 다시. 지금도 틀렸어요. 백스윙으로 해서 천천히 해야 돼요. 여기. 절대 이렇게 안 나옵니다. 천천히. 그렇지. 오케이. 네. 번쩍 들었다가 앞쪽으로 엎어치는 거예요. 그렇지. 한 번만 더. 번쩍 들었다가 앞으로. 그렇지. 자, 지금 딱 그 정도만 치세요. 뭐, 여기 안 쳐도 되니까. 네. 네, 여기 안 쳐도 됩니다. 뭐 50m도 괜찮고. 네, 편안하게 딱 그 정도 잡으세요. 엎어 들어서. 네, 그렇지. 자, 보세요. 아까보다는 덜 열렸는데, 그렇게 해도 지금 6.8도가 열렸어요. 체가 많이 세워진다는 느낌이었는데 좀 누워있네. 그러니까. 그러니까는 그 옛날에 몸에 배어있는 동작이 워낙 낮았단 말이에요. 아까는 여기 있었는데, 여기도 지금 많이 올라간 거예요. 더 올려도 돼. 네, 얘가 이렇게. 그래요. 내려올 때, 이렇게 너무 뒤로 쳐진단 말이에요. 네. 잘 받았어요. 네. 지금 볼 맞는 순간에 이렇게 맞거든요. 지금 얘가 채가 많이 열릴 때 말이에요. 6.8도가 지금 열릴 때. 여기 닫혀있는 데가. 그러니까 더 이렇게 닫혀있는 느낌으로 치셔야 돼요. 네. 그래서 채를 들고 여기서 이렇게 내려오면 절대 안 다쳐요. 여기서 가슴 앞쪽으로 채를 때려야 돼요. 엎어쳐야 돼. 그렇지. 약간은 엎어치는 느낌이 있어야 됩니다. 네. 그래가지고, 자, 이번에 미션은 50m. 50m를 왼쪽으로 보냅니다. 네. 내가 안 쳐도 됩니다. 그죠? 강이 들었다가, 그렇지. 네. 네. 딱 그 정도. 어프로치 할 때, 그죠? 그 느낌으로 해서 쳐볼게요. 네. 네, 여유있게 하십시오. 네. 가볍게 들어서. 네. 괜찮아요. 네. 시험도 아닌데, 다시. 그렇지. 오케이 소리 나면 하시면 돼요. Okay. 그 다음에 지금 보니까 얘를 전혀 안 쓰시네. 얘 잡아줘야 돼. 엄지로. 지금 백스윙 하실 때 그냥 얘가 이렇게 그냥 가거든요. 그럼 제어가 안 되지. 여기 잡고 올라가야죠. 네. 이렇게 하면 채가 딱 놀아버린단 말이에요. 잡아줘야 돼. 그렇지. 지금 미션은 50m 왼쪽 보내는 거예요. 네.
그래서 많이 꺾어져서, 그렇죠. 자, 보세요. 이제 0에 가깝게 됐어요. 자, 지금 플라테스 볼게요. 네. 그렇게 하니까 이제 다칠까 말까 하는 겁니다. 네. 느낌상으로는 많이 다쳤어야 되는데, 실제 그 일이 안 벌어지고 있다. 네. 그러니까 더 받아주는 느낌으로 하셔야 되는데, 채를 못 잡아주면은 터져버려요. 내가 아무리 더 잡고 싶어도 못 걸려요. 손으로 이렇게 내가 해줘야죠. 네. 밀기 있어요. 밀기 있어요. 네. 또 해볼게요. 이거 그래도 많이 좋아지고 있네요. 이렇게 갔던 볼들이 이렇게 보고 이 볼을 내가 이쪽으로 보낼 수 있어요. 네. 50m만 치면 돼요. 근데 쟤를 딱 잡아가지고 왼쪽으로 치셔야 달아가지고. 네. 그렇지. 네. 자, 지금 작은 스윙이지만 조금 맞는 느낌이 살짝 있었어요. 그죠? 그래도 지금 열렸죠? 네. 더 많이 하셔야 돼요. 손잡고 있습니다. 자, 기존에 잘못된 동작은 좀 이렇게 바뀌었다. 그죠? 이렇게 되면 체가 절대 임팩트 때 똑바로 못 깨납니다. 이렇게 들어야지. 손목을 풀어줘야 돼요. 쉽게. 손목이 이걸 릴리스 그러잖아요. 그럼 이렇게 보세요. 손목이 돌아갈 때 헤드가 싹 돌아간다. 여기서 뻗팅기면서 치는 게 아니고 그러면 다 열려놓잖아요. 그렇죠. 손목 회전. 그렇지. 네, 여기서 칠 때는 손목을 가볍게 하셔도 돼요. 여기서 손목을 돌려치는 거예요. 자, 전에는 뭔가 힘으로 볼을 때려서 맞추려고 했기 때문에 헤드가 돌아가지 않았어요. 자, 요렇게, 그렇지. 요거 이제 릴리스예요, 릴리스. 요렇게 하면서 이제 내서 쳐보세요. 요렇게, 그렇지. 요렇게, 그렇지. 하세요. 그렇지. 또. 그렇죠. 이거는 힘하고 아무 상관없는 거예요. 그렇지. 지금 잘하시네. 잘하시네. 예. 네. 오케이. 자, 그러고 계신데 내가 볼을 하나 싹 갖다 놨다 생각해보세요. 그럼 볼 맞아야 돼요. 오케이. 자. 딱 그 정도만 해서 볼을 치세요. 지금 뭐 거리 내가 많이 치라는 것도 아니에요. 자, 그냥 손목만 돌려서. 그렇지. 오케이. 자, 지금 클럽 페이스가 0이 됐죠. 네. 12, 13 되던 애가 지금 조금씩 떨어지고 있어요. 네. 지금 스윙이 엄청 꼬여있단 말이에요, 지금. 이거를 이제 하나씩 풀어야 돼. 실타에 지금 서로 꼬여있는 거. 네. 네. 얘가 클로즈가 되게끔. 목표는 좀 더 빨리 돌려서 클로즈 시키는 겁니다. 자, 백스윙 때는 채를 딱 잡으셔야 돼요. 여기서 채를 못 잡으면 이렇게 잡아가지고. 그렇죠. 백스윙을 잡으세요. 그렇죠. 오케이. 백스윙 많이 안 해도 돼. 자, 거기서 바로 돌리세요. 그렇지. 오케이. 자, 잡고 돌리고. 그렇지. 딱 쳐보세요. 그런 느낌으로. 잡고, 그렇지, 그렇지. 좋아요. 오케이. 잡고, 돌리고. 그렇지. 오케이. 좋아요. 세게 안 쳤잖아요, 그죠? 네. 자, 클럽 페이스 지금 처음 오셨을 때보다 많이 떨어지고 있어요. 자. 네. 조금 더 다치면 좋고요. 자, 백스윙을 적게 한 것 같지만 풀스윙 백스윙이 나왔어요. 그죠? 그러면 높이만 좀 더 잡아주면 돼요. 그죠? 처지지 않게. 그죠? 지금 몸이 사실은 이게 되게 많이 돌았어요. 여기 하체 보시면은 이 부분이 지금 되게 많이 돌아갔어요. 자, 팔만 드셔도 하체는 날려옵니다. 백스윙 할 때. 네. 팔만 딱 그렇죠. 어프로치 할 때 딱 그 느낌으로 드시면 돼. 가파르게. 그렇지. 어프로치, 40m 어프로치 한다 생각하고 백스윙을 딱 잡으세요. 그렇죠. 그렇죠. 자, 딱 잡고, 돌리고. 그렇지. 오케이. 잡고, 돌리고. 그렇죠. 오케이. 자. 좋아요. 자, 골프에서 이제, 뭐, 드로우 볼, 그죠?
그다음에 페이드볼, 슬라이스, 훅. 지금은 훅 드로우를 절대 못 쓴다. 몸이 이 상태가. 그죠? 그러면 지금 이 밀린 것들이 안에 이제 들어오고 있죠. 그럼 지금 얘는 거의 페이드에 가깝거든요. 그러면은 드로우를 이제 감는 볼을 칠 수 있어야 돼요. 이렇게. 자, 그래서 그렇게 하시려면은 여기서 잡으셔야 된단 말이에요. 쳐지면은 절대 못 감아요. 네. 자, 잡고 돌리고 볼을 때리는 개념이 아니에요. 잡고 그냥 돌려. 그렇지. 오케이. 잡고 돌리고 치세요. Okay. 잡고 돌리고 괜찮아요, 괜찮아요. 오케이. 자, 지금 요거 어디 맞았어요? 대박. 그렇지. 안쪽에 맞았죠. 지금 뭐 이거는 괜찮아요. 근데 잘못된 게 아니고 아셔야 된다. Okay. 여기 안쪽에 맞잖아요. 이게 이제 싱크가 돼요, 싱크. 그죠? 네. 그냥 손이 Okay. 나가서 손을 돌릴 때 이렇게 몸에서 너무 떨어지면 안 돼요. 손을 몸쪽에 붙여서 돌리고. 뒤숭이 해보세요. 지금 오케이. 잘 따라오고 계세요. 네. 백스윙 딱 잡고. 그렇지. 오케이. 잡고. 좋아요. 오케이. 자, 지금 이거 하는 거 많이 불편해요? 아니, 그렇게 불편하지. 불편한 거 없죠? 오히려 되게 심플해졌죠? 오케이. 오케이. 이렇게. 잡고, Okay. 때리는 게 아니고 손목 돌린단 말이에요. 오케이. 자, 볼게요. 세게 안 쳐도 됩니다. 네. 잡고 돌리고. 네. 그렇지. 잘했어요. 자, 그럼 처음으로 지금 오신지, 40분 만에 처음으로 이제 클로즈 볼이 나왔습니다. 그죠? 물론 똑바로 가야죠. 근데 왼쪽으로 내가 파마 볼을 칠 수 있어야 된단 말이에요. 자, 근데 이제 볼이 왼쪽으로 가는 경우는 클럽 페이스가 닫혀서 왼쪽으로 가는 경우도 있고요. 앞쪽에 맞는 볼이 왼쪽으로 갑니다. 네. 자, 조금 전에 동작 그대로 하는데, 볼만 안쪽에 맞추면 되니까. 근데 너무 생각하지 말고 조금 전에 했던 거는 그냥 그대로 또 하세요. Okay. 오케이. 잡고, 돌리고. 그렇지. 오케이. 자, 준비 잘 잡습니다. 자, 잡고 돌리고. 잘했어. 몇 번만 하면 괜찮습니다. 약간 안쪽에 맞았는데 돌릴 때는 이쪽에서 돌리시면 돼. Okay. 더 이렇게 막 들어도 되죠. 그렇죠. 저럴 때 뭐 그렇게 안 지키잖아요. 네. 그러니까. 가파르게 들어서 오케이. 네. 그때는 바로 돌리고. 그렇지. 오케이. 지금 어땠어요? 괜찮았죠? 네. 세게 안 쳤는데 120하고요. 하나씩 잡아가면 됩니다. 잘하셨어요. 네. 이거 일정 구도가 닫혔어요. 정성적으로. 네. 그럼 제가 아까 말씀드린 것처럼 볼이 가다가 왼쪽으로 살짝 돌았죠. 자, 이게 이제 드로우 볼이잖아요. 네. 자, 볼 정 가운데 맞았고요. 임팩트 때 열리지 않았습니다. 자, 하셨을 때는 제가 이거 막 열렸던 12도, 13도. 네. 자, 이렇게 되면은, 그 다음에 이제 헤드가 쓱 돌아 나갑니다. 이렇게. 다쳐 나가죠. 네. 자, 신경. 많이 올라왔습니다. 제가. 네. 더 올라가면 더 좋아요. 자, 몸 보세요. 그렇지. 많이 안 움직인 것 같은데, 많이 움직였습니다. 네. 더 잡아줘도 괜찮다니까. 네. 나오십니다. 꼭대기에서 한번 보세요. 꼭대기에서 약간 뒤로 쳐져오는 거는 당분간 좀 안 좋다 생각하시면 돼요. 자,
샬로우 스윙이라고 들어보셨어요? 그거 때문에 많이 스윙이 망가집니다. 그걸 연습까지 했었어요. 그러니까 그거는 안 그래도 뒤로 쳐져서 문제인데 거기다가 더 쳐지려고 자꾸 연습을 했단 말이에요. 샬로 하니까. 네. 그러니까 샬로도 그게 조건이 있단 말이에요. 그러니까 지금 제가 이제 저도 유튜브를 하지만 유튜브에 이제 올리는 영상들이 독이 되는 경우가 되게 많습니다. 그렇죠. 샬로우는 예를 들어서 뭐 상급자나 예를 들어 투어 프로나 이 사람들한테는 해당되는 거예요. 네. 80대 치는 사람한테도 샬로우를 잘못 적용시키면 볼이 그때부터 밀려버려요. 그 다음에 네. 그래서 아마 더 심해지지 않았나 그렇게 생각을 하는 거죠. 그래서 절대 뒤로 내려오지 말고, 그죠? 제가 앞으로 내려오는 거잖아요. 그렇죠? 그러면은 여기서도 앞으로 내리는 모양이 보여야 되는데 그렇지가 않단 말이에요. 네. 그러니까 훨씬 이제 덜 쳐진 거지. 네. 발 조금 펴지면 좋긴 한데, 손목이 여기가 이제 경고예요. 그렇죠. 네. 네. 자. 볼을 때릴 때 그냥 멈춰서서 체중 이동 없이 힘으로 때리고 있단 말이에요. 하체 때리는 순간에 하체가 그냥 이렇게 있잖아요. 이게 버드에서 따고 지금 똑같은 동작을 하고 있단 말이에요. 볼을 때릴 때. 그죠? 상급자들은 볼을 때릴 때 이렇게 했다가 이렇게 때리거든요. 그죠? 네. 이렇게 해야 이제 체중도 실려서 거리도 더 나고, 그 다음에 직감 같은. 이런 부분은 지금 한꺼번에 다 잡기는 어려우니까 제일 급한 거거든요. 이게 이제 백스윙이고, 다운스윙 때 를 뒤로 내리지 말고 다시 앞쪽으로 내리는 거예요. 지금 크게는 두 개입니다. 네, 그것만 해도 이전보다는 훨씬 잘 맞아요. 네. 그러니까 지금 체중 이동이 잘 안 되니까 피니시가 이게 이제 버거운 거예요. 최근에 제 혹시 올리고 보셨어요? 맨 처음에 약간 드라이버 거리가 안 나가지고. 네, 그분도 엄청 저처럼. 그렇죠. 약간 비슷하잖아요. 그 다음에 때릴 때도 자꾸 때리니까 피니쉬를 못 하신 거죠. 오른발이 이렇게 떨어져야 되고, 이렇게 몸이 걸죠. 얘가 붙들어 놓고 때리버리면 이렇게 잡아요. 그러면 여기서 팔도 이렇게 될 수밖에 없어요. 그렇죠. 얘를 여기 힘을 빼면서 풀어주셔야 여기 쓱 돌거든요. 그렇죠. 네. 네, 자세 잡아보세요. 자, 지금, 지금 요거 하신 것만 해도 오늘 대단한 거예요. 네. 잘하셨습니다. 네. 자, 하나씩 하시면 돼요. 탑에서 딱 잡아주는 거예요. 네. 전에는 레드 풀었고요. 손 떼보세요. 레드 풀었고요. 네. 레드 풀었고요. 네. 야, 난 볼 치기 싫어. 이거 똑같아. 네. 잡아주고. 잡아주고. 네. 지금, 잠깐, 힘 좀 빼시고. 네. 체격이, 골프하기 되게 좋은 체격이세요. 최경주 프로 아시죠? 네. 최경주 프로도 이 하체가 되게 탄탄하고, 골격이 되게 좋잖아요. 키가 조금은 작아도. 그죠? 그러니까는 골프 치기 되게 좋은 체격이에요. 근데 이 체격을 가지고 완전히 저기 골프 시작하는 사람처럼 이렇게 돼 있단 말이죠. 다시 한번 잡아보시면 되죠. 네. 열심히 하세요. 빨리 하지 말고 천천히 하실 때. 네. 이렇게 하고, 칠 때는 그냥 손목만 이쪽으로 하면서 손목 힘을 빼면 이제 쓱 돌리시면. 그렇죠. 그럼 이제 릴리즈 되잖아요. 여기까지 펴지고, 여기 힘을 좀 빼시고. 그렇죠. 네. 그렇죠. 집에서도 요거는 이제 같이 해보세요. 집에서나 사무실에서도 어떨 것 같은 경우에는
이렇게 해가지고요. 그냥 손대고 이렇게 해보세요. 이렇게 해가지고, 이렇게 손목을 이렇게 왔다 갔다 해요. 그렇지. 그렇지. 일단은 이렇게 되고, 이렇게 보라고. 네, 오케이. 그게 뭐 힘으로 합니다. 이런 거. 그죠? 이거는 그냥 틀어주는 거거든요. 그렇죠. 이게 틀어줄 때 헤드가 이렇게 싹, 이렇게 들어가죠. 받쳐져요. 근데 줌을 들고 이렇게 당겨버리면, 이거 쳐주면서, 그렇게 했으면 전부 이렇게 맞을 수가 없다. 자, 백스윙 할 때 40m 어프로치 하듯이 백스윙 하시고, 이렇게. 그때는 손목만 싹 벌려줍니다. 잡고, 돌리고. 앞쪽으로. 그렇죠. 네. 네. 잡고, 그렇죠. 네. 네. 잡고, 그렇죠. 그렇죠. 네. 자, 됐습니다. 잠깐만. 여기 보고. 자, 이거 진짜 힘드셨을 것 같아. 네. 볼 치시면 힙스가 안 올 수가 없어요. 이렇게 치시면. 네. 그래서 많이 본다고 느는 게 아니에요. 유튜브를 많이 본다고 느는 게 아니고, 나한테 딱 필요한 것들만 몇 개만 딱 취해도, 골프를 잘 칠 수가 있어요. 그리고, 내한테 딱 필요한 것만 이해하시면 돼요. 나한테 필요한 것. 골프를 뭐, 가르치실 게 아니잖아요. 네. 나만 잘 치면 되잖아요. 내 몸에 맞는 정보만 몇 개만 다 갖고 치시면 된다고. 나머지는 다 버리란 말이에요. 네. 자, 골프 연습 기구 중에 이런 게 있어요. 네. 이제 정면에서 보고 있는 거요. 요거 되게 가파르죠? 예. 지금 이런 느낌이 들 거란 말이에요. 쟤를 들어올릴 때. 네. 그 다음에, 이건 어때요? 되게 낮죠? 이렇게 하셨단 말이에요. 최근에. 잘못했거든요. 이렇게 낮게. 그러면은, 이론적으로는 그 중간이 좋아요. 그 다음, 세팅이 없는데. 너무 플랫하다. 그걸 잘칠 수가 없다. 이게 제일 좋던 거예요. 잘 들어올 때. 이게 사실은 눈에 안 보이잖아요. 근데 이미지를 생각하시잖아요. 이 큰 플라워가 이렇게 비스듬히 누워지거든요. 최근에는 너무 누워졌어요. 너무 누운 길로 됐습니다. 이거는 야구 스윙이죠. 뿔이 이렇게 나오면 맞추기가 오히려 편하단 말이에요. 근데 뿔이 바닥에 있죠. 이렇게 해가지고 바닥에 있는 뿔을 치긴 진짜 어렵죠. 오히려 채를 들어 올리면 수직으로 막히기가 더 편하단 말이에요. 그래서 이제 여기서 보세요. 백스윙 했죠? 내릴 때 이렇게 오지 말란 말이에요. 앞쪽으로 내려요. 자, 원래는 약간 뒤로 빠지는 게 맞습니다. 근데 지금 기준으로 뒤로 빼시면 안 된다. 네. 지금 기준으로 뒤로 약간 앞쪽으로 빼셔도 앞으로 실제로 안 내려옵니다. 약간 샬로하게 내려와요. 너무 샬로했다. 백스윙도 샬로했는데 다운스윙은 더 샬로하겠다. 오케이? 자, 정상적으로 하는 스윙은 백스윙이 가팔라요. 거기서 샬로를 주는 거예요. 그죠? 그러니까 지금 샬로는 저절로 된다. 백스윙을 이렇게 했기 때문에. 그쵸? 그래서 그냥 느낌상으로는 가슴 앞쪽으로 채를 내린다는 느낌으로 하셔도 괜찮아요. 그러면은 느낌상으로 볼이 왼쪽으로 갈 것 같다. 네, 괜찮단 말이에요. 네. 그래서 요 이미지를 하나 기억하시고요. 자, 그 다음에 이제 정면에서 볼 때 어떻게냐면은
있는데. 손목보세요, 손목이 그것은 돌죠? 네. 손목이 돌죠? 팔이 펴집니다. 그 다음에 손목을 돌릴 때 이렇게 돌리는 게 아니고 크게 펴주죠. 그렇지, 그렇죠. 네. 일부러 막 뻗으려고 하실 필요 없어요. 그냥 손목을 쓱 이렇게 돌려주면은 여기는 저절로 좀 짚어져요. 이렇게 하실 필요는 없고요. 네. 그걸 줘도 괜찮습니다. 중요한 건 이렇게 손목을 돌아. 자, 요 이미지 이제 보이시고요. 네. 다시 돌아가서 제자. 이제 좀 기구가 있는 것이고 이렇게. 그러니까 우리가 연구를 해보니까 전문가들이 이 팔뚝이 아래쪽을 이렇게 감싸면 된다. 그렇게 하면은 내려가죠. 바깥에 안으로. 그렇지. 네. 바깥쪽으로. 네, 그렇죠. 그렇게 하면은 새가 아파하는 느낌이 들죠. 이걸로 판단하는 거지 볼 수가 없으니까. 그렇죠. 네. 그렇죠. 그래서 앞으로 감으세요. 그렇지. 오케이. 한 번 더. 그렇지. 감으세요. 자, 스톱. 그대로 해보세요. 그 다음 고개 들고, 고개 드시고. 그렇죠. 오케이. 그렇게. 끝까지 가면은 이제 피니시까지 마시게 되는 거죠. 오케이. 자, 해보세요. 자, 가파르게 들고. 그렇지. 앞쪽으로. 그렇지. 스톱. 그대로 계세요. 배를 조금 내밀어 보세요. 그렇지. 그렇게 하면 훨씬 폼도 나고 밸런스 잡기가 좋단 말이에요. 네, 좋아요. 백스윙 때 팔 딱 잡고 그렇지. 그렇지. 스톱. 오케이. 네. 싹 내밀어주고 그렇지. 오케이. 한 번만 더 해볼게요. 가까이 잡고 그렇죠. 스톱. 그대로 계세요. 네. 너무 이렇게 돌아가진 않고 힘 빼고 왼발은 힘줘도 괜찮아요. 네, 밸런스는 왼발로 잡는 거, 왼발로. 시선은 저기 천천 꺾고 있어요. 그렇지. 배를 내밀어서. 오케이. 한 번 더. 네. 잡고, 좋아요. 근데 백스윙이 좀 처졌어요. 또, 처졌다는 거는 여기서 손목이 힘이 빠졌다는 얘기예요. 딱 손목을 이렇게 세우세요. 백스윙. 그렇지. 가파르게 딱. 그렇지. 네. 네. 딱 잡고, 그렇죠. 지금 좋거든요. 자, 그 빈스윙 한 두세 번 더 하고 볼 쳐보고요. 네. 자, 스윙이 심플해야 됩니다. 막 복잡하면 안 돼요. 네. 딱 잡고요. 그렇지. 앞으로. 그렇지. 오케이. 자, 한 번 더. 잡고. 그렇지. 오, 좋아. 오케이, 배 좀 내밀어주고요. 오케이. 자, 이제 한번 볼게요. 지금, 1시간 준비했는데, 많이 바뀌었습니다. 보세요. 연습을. 그렇죠. 백스윙이 완전히 다르단 말이에요. 백스윙. 팔 보세요. 이거 멋있어요. 아까 여기 있어요, 그죠? 어깨면 지금. 완전히 다르죠, 완전히. 그죠? 보기에도 어떤 게, 이게 훨씬 잘 쳐보이잖아요. 폼도 좋고. 실제로 폼이 더 잘 맞고. 나오시고 있고요. 좀 이해되십니까? 네. 내가 뭐를 잘못했는지, 여기를 딱 보고 나서, 내가 백스윙부터 되게 잘못됐구나. 그죠? 볼을 잘 칠 수 없게끔 내가 만들어 놓고 볼을 때리려고 하니까 힙스가 안 올 수가 없습니다. 네. 이렇게. 자. 조금 더 해볼게요. 딱 잡으시고. 그렇죠. 그래서, 자, 지금 내다가도, 특히 손목 부분이 빨리 적당히 넘어갈 수 있어요. 그래서, 내가 이제 리듬을 만들어드립니다. 백스윙이 빠르면은 내가 그렇게 하고 싶어도 반승해봤기 때문에 그냥 싹 가요. 그죠? 그래서, 임성재 프로라고 혹시 아세요?
엄청 PJ 지금 뛰는 우리나라 선수였어요. 백스윙 되게 천천히 해요. 저는 보니까 아마추어는 백스윙을 천천히 해야 돼요. 그게 제일 유리하다니까요. 보통 필드 나가면 더 빨라지거든요. 더 빨라지고 더 급해지지 더 느려지는 경우는 단 한 번도 못 봤습니다. 그래서 백스윙을 천천히 하시고 다운스윙은 좀 빨라도 괜찮아요. 그것도 빨라야 되고요. 그래서 자세히 하고 보세요. 그래서 백스윙을 하는데 속으로 한번 천천히 해서 카운트를 세보란 말이에요. 하나, 둘 해보세요. 몇 분 만에 올라갔어요? 네 번을 세란 말이에요. 힐은 잡아주시고 템포를 주는데 빨라지지 않게 그거 해보세요. 네. 그렇지. 그 다음에 한 번에 가기다. 휘둘러 보세요. 그렇지. 오케이. 마음속으로 그거를 외치면서 하는 거예요. 이제 여기서 레슨 끝나고 하셔도 그걸 외치면서 하는 거예요. 자, 내보세요. 네. 너무 좋아요, 너무. 그 다음에 지금 사실은 할 게 되게 많은데 제가 시간 짧은 시간 내에 일단 최근에 가장 잘못된 거, 그 다음에 해야 될 거를 이제 알려드립니다. 뒷동을 차 친단 말이에요. 지금 치고 있잖아요. 그렇지. 그것도 쟤를 잡아줘야 되는데 그냥 계속 하게끔 냅두는 거예요. 그래서 지금 다 잘했단 말이에요. 그리고 여기 잘했고 했는데 치죠. 마지막에도 잡아줘야지. 자, 백스윙이 쳐지는 사람이 얘도 쳐져요. 흐느적거린단 말이에요. 백스윙 잡아주는 사람은 피니시 때딱 잡아준단 말이에요. 그렇죠. 다 관련이 있어요. 오케이. 자, 해보세요. 자, 천천히. 하나, 둘, 셋, 넷. 또. 그렇지. 그대로 주고서. 좋아요. 천천히. 네. 그렇죠. 오케이. 그렇죠. 그러면은 지금 그립이라든가 손목에 힘이 좀 있는 느낌 있죠? 흐느적거리는 느낌이 아니란 말이에요. 자, 선수들도 부드럽게 치는 선수도 있고 되게 제일 잘 잡고 치는 선수들이 있는데 추세는 견고한 추세로 지금 계속 가고 있어요. 최근에 부드럽게 잡고 치는 선수는 잘 없고요. 그리고 선수 기준의 부드러운 거랑 아마추어 기준의 부드러운 거랑 달라요. 아마추어가 그 느낌을 몸속으로 넣으면 되게 센 느낌이 듭니다. 그죠? 그래서 다 잘 잡고 치는 거예요. 그러죠 안 그래요. 네. 자, 또. 그립은 잘 잡고요. 네. 네. 리듬 생각하면서. 네. 그렇지. 오케이. 좋아요. 아직 이게 몇 개 된 게 아닙니다. 그래서 계속 의식적으로 하는 거예요. 그렇지. 가파르게 들고. 천천히. 네. 그렇지. 좋아요. 아, 지금 너무 좋아. 오케이. 자, 더 하세요. 몸을 만들어 놓고 볼을 때려야죠. 그렇죠. 그러니까, 그렇지. 좋다. 예. 몸이 안 돼 있는데 볼 치면 뭐예요? 스트레스 나거든요. 그렇지. 예. 여유있게 하세요, 이제. 급하게 하지 말고. 그렇지. 그렇지. 오케이. 자, 한번 더. 그렇죠. 오케이. 잠깐 쉬시고요. 오케이. 네. 물 한 잔. 네. 오케이.